వెళ్ళి సన్మానం చేయించుకునేది తీసుకునే హక్కు ఎవరికైనా ఉంటుంది. కానీ రాష్ట్ర ప్రభుత్వం కుట్ర పన్ని ఈరోజు ఆదివాసీ ఉద్యమాన్ని అవమానపరచడానికి మరియు కించపరచడానికి మాత్రమే ఒక లంబాడి సామాజిక వర్గానికి చెందినటువంటి సత్యవతి రాథోడ్ గారికి మినిస్టర్ పదవి ఇచ్చేసి ఆదివాసీ ఉద్యమాన్ని ఎలాగైనా నీరుగార్చడానికి ప్రయత్నం చేయడానికి చేస్తున్నారు. కానీ ఆదివాసీ సమాజం మొత్తం ఐకమత్యంతో ఉన్నారు. ఖచ్చితంగా లంబాడాలను ఎస్టీ జాబితా నుంచి తొలగించే వరకు మా పోరాటం ఆగదు. ఖచ్చితంగా మేము డిసెంబర్ 9 ఏదైతే తురుందెబ్బ రాష్ట్ర నాయకత్వం ఏదైతే పిలుపునిచ్చిందో దానికి అందరూ ఐకమత్యంగా ఢిల్లీలో వెళ్ళి జంతర్ మంతర్ దగ్గర వెళ్ళి మా యొక్క నిరసన కార్యక్రమాన్ని తెప్పి ఖచ్చితంగా లంబాడాలను ఎస్టీ జాబితా నుంచి తీయడానికి మా వంతుగా మేము ఖచ్చితంగా పోరాటం చేస్తాం. వాళ్ళని తీయడానికి మేము ఎంత దూరమైన వెళ్తాం ఖచ్చితంగా. కానీ వాళ్ళు మమ్మల్ని రెచ్చగొట్టడానికి ప్రయత్నిస్తున్నారు. అది మంచి పద్ధతి కాదు. ఆదివాసులు ఎప్పుడు శాంతియుతంగానే ఉంటారు. శాంతియుత మార్గంలోనే మా ఉద్యమాలు జరుగుతున్నాయి. అప్పుడు జరిగినాయి, ఇప్పుడు కూడా జరుగుతాయి. మేము అందరికీ సహకరిస్తున్నాం. మాకు కూడా పోలీస్ డిపార్ట్మెంట్ కానివ్వండి, ప్రతి ఒక్కరు సహకరించి మా ఉద్యమానికి సహకరించవలసిందిగా కోరుతున్నాం. ఖచ్చితంగా వాళ్ళని తీసే వరకు మా పోరాటం ఆగదు. జై ఆదివాసీ.
జై ఆదివాసీ జై ఆదివాసీ జై ఆదివాసీ జై ఆదివాసీ జై ఆదివాసీ జై ఆదివాసీ ఈ బట్టకి తీసుకెళ్ళి అంత బట్టకి అంత అంత కోటి